대본에도 하놓고 너무 귀엽게 웃으셔가지고 또 이런 반전 매력이. 아 지금 사실 이 대본의 다음 대사가 네이버 나우와는 굉장히 친숙하다고 인연이 뮤추얼이도. 우리 멘트 타이밍이 기가 막혔습니다. 야 기가 막힌 타이밍 너무 좋았어요. 흔하지 않아요. 정말 흔하지 않고 진짜 세상에 이 이름은 없을 거다고 이렇게 공식이라고 이렇게 유씨신지 저희 이제 버금도 유씨라고. 아 저랑은 안타깝게 다른 유씨시긴 한데 굉장히 희귀한. 네 그렇죠 희귀한 유씨입니다. 근데 신기하네요. 저는 그것보다
아니야. 어차피 숟가락으로 먹으면 돼. 되게 힘들게 떨어지지. 그래 꿀이 있으면 좋을 것 같아. 꿀 내가 사무실에 있던 거 집에 다 가져갔는데 며칠 전에. 그래 요즘 달긴 달던데? 요거트가 아니면 시리얼이. 뭐야 이렇게. 어이 가득네. 아이씨. 좀 달지? 응? 하나도 안 달나? 그럴까? 와인 바가지 있어.